안녕하세요 여러분, 하공조입니다. 오늘은 예로부터 전해지는 건강 비결 바로 무 꿀청을 만들어 보겠습니다. 설이 맞은 가을무는 맵지 않고 단맛이 강해 예로부터 생무를 먹고 트림을 안 하면 인삼보다 낫다라는 말이 있을 정도로 효능이 있습니다. 특히 아무리 약을 먹어도 낫지 않고 기침에 고생하시는 분들, 약을 잘 못 드시는 분들, 소화제를 못 드시는 분들은 무 꿀청을 드셔보세요. 기침 소화에 좋은 천연 소화제랍니다. 제일 먼저 재료 소개하겠습니다. 무 1kg, 꿀 1kg, 레몬 1개, 열탕 소독 1병 준비해주세요. 가을무죠? 이렇게 설이 많은 가을무는요, 맵지 않고 또 특히 그 단맛이 강합니다. 우리 식탁에서 빠질 수 없는 부식거리로 김치, 깍두기 주 원료이고요. 또 조림, 국, 무말래기, 시래기 등 부위에 따라 다양한 용도로 사용되고 있습니다. 네, 무 한번 맛을 볼까요? 일단 시원하고 단맛이 느껴집니다. 보통은 무 꿀청을 담그실 때 채로 얇게 썰어서 꿀과 재워 놓는 경우가 많은데요. 저는 오늘 깍둑 썰기에서 무를 다 갈아주겠습니다. (1kg) 다 썰었어요. 1kg를 이제 분쇄를 해줄게요. 네, 사과즙이에요. 배즙이나 사과즙이 있으면은 이렇게 한 큰술 넣으셔가지고 가르시게 되면은 잘 갈립니다. 처음에만 뻑뻑하게 갈리고요. 다음부터는 아주 잘 갈립니다. 네, 아주 잘 갈렸죠. 네, 지금 다 갈렸고요. 혹시 물을 갈지 않고 착즙하신 분들은 찌꺼기를 버리지 마세요. 꿀청 만들 때 모두 활용할 수 있어요. 마지막으로 상큼하고 달콤한 맛을 원하면 저처럼 레몬 1개를 즙으로 만들어 넣어줍니다. 네, 지금 재료 준비가 다 됐어요. 이제 비율대로 섞어주겠습니다. 레몬즙 들어갑니다. 꿀이 조금밖에 없으시면 설탕을 넣으세요. 섞어주겠습니다. 우리 주변에 기관지에 좋은 재료들은 굉장히 많죠. 도라지, 배, 무 등. 우리에게 아주 친숙한 재료들이에요. 그 중에서 가장 흔한 무를 이용해서 기관지염 증상인 기침과 가래를 완화시키는 데 좋은 무 꿀청을 지금 만들고 있습니다. 다 완성된 무 꿀청은요, 유리병에 담아 냉장 보관하시고 드실 때는 일주일 숙성 후 한 숟가락씩 타서 무 꿀차로 드시면 되겠습니다. 저도 지금 기침을 심하게 하고 있는데요. 당장 이 무 꿀차를 타서 한번 마셔볼게요. 드실 때는 비타민 함량이 높은 슬라이드 레몬을 동동 띄워 마시면요, 상큼하면서도 부드러워요. 오늘은 환절기에 좋은 무 꿀청을 만들어 보았습니다. 시청자 여러분, 시청해 주셔서 고맙습니다.